ఫ్రెండ్స్, వెల్కమ్ టు ఎం హేమంత్ ఆల్ ఇన్ వన్ ట్రాక్టర్స్. అటు సైడ్ తోలుతుంది కదా బుట్టబండి. మొన్న కల్టివేటర్ వేసేటప్పుడు వీడియో తీశాను. అంటే అప్పుడు అటుపక్క నింది తోలారు, అంటే అటుపక్క మనం వీడియో తీసింది. ఇప్పుడు అంటే అటుపక్క నుంచి తోలుకుంటూ వచ్చారు గుంటక పొలుగు. ఇదిగోండి, దొక్క అయ్యే ఉండేది, ఇది తోలితే అయిపోద్ది. ఇంకా తర్వాత రేపు బోది తోలేది. ఇదిగోండి బుట్టబండి స్వరాజ్ 724 XM. అది ఇదిగోండి గుంటక పొలుగు ఒకటే ఉంటుంది, 2 షాడీలు వెనకాల పొలుగు ఉంటుంది గుంటక పొలుగు. ఇదిగోండి చెట్లు కానీ మొన్నటి మీద కొద్దిగా పెద్ద అయినాయి చూడండి. ఈ మధ్య తవ్వించిండ్రు, నిన్న ఈరోజు కానీ తవ్విండ్రు. కొద్దిగా ఈ కైలో ఉండింది కొద్ది కొరవ తవ్వారు. ఇప్పుడు మొక్కలు నీట్గా ఉన్నాయి చూడండి. అంటే ఇట్లా ఉంటుంది ఫస్ట్. అంటే మొన్న గొర్రె తోలినప్పుడు 2 పట్లు తోలారు, అంటే ఫుల్ ఒకటి హాఫ్ ఒకటి. ఇప్పుడు అంటే ఇది 2 పట్లు గుండకు కానీ 2 పట్లు తోలాలకి ఇట్లా లైట్గా బోధాలు వస్తుంది. ఇట్లా వచ్చింది కదా, మళ్ళీ ఈ పట్లు ఒకసారి రావాలా, అప్పుడు పెద్ద బోధాలు పడుతుంది. ఇదిగోండి 2 పట్లు వచ్చిన దాంట్లో ఇట్లా పడుతుంది, ఒక పట్టి పోయిన దాంట్లో ఇదిగో ఎట్లా వస్తుంది. ఇదిగోండి ఉట్టి పొలుగు, అది ఒకటే పొలుగు మొత్తం. అంటే ఈ పెద్ద బండ్లకి అయితే 3 పొలుగులు పెట్టాలి, ముందల ఒకటి వెనకాల 2. 9 చెక్కల గొర్రె కాబట్టి అది. దీనికైతే 2 షాడీలు పెట్టి ఒక పొలుగు పెట్టారు. అదండి ఒకటే పొలుగు చూడండి, కనిపిస్తుంది పెద్దది. ఇందాక ఒకటే అన్నా కదా, ఇది 2వ పట్టి పోతుంది దీంట్లో. చూడండి 2వ పట్టి పోతే ఇట్లా మధ్యలో బోధాలు వస్తుంది. అర్థమైందా మీకు? ఇదిగోండి ఫస్ట్ పట్టిలో ఇట్లా వచ్చింది దీనాల, మళ్ళీ తర్వాత ఇట్లా వచ్చింది. మధ్యలో ఇంకోటి బలేదు, సరిపోతుంది, తెగింది మొత్తము. అట్లా ఈ కైలన్నీ తోలుకుంటా వచ్చారు. ఇంకా ఒక్క అయ్యేం తోలేది. మొన్న మనం గొర్రె తోలే వీడియో అటు సైడ్ ఆ ఫస్ట్ కైలో లాస్ట్ వచ్చాము, వీడియో లాస్ట్ అదే అయిపోయే లాస్ట్ వచ్చాము తీసేదానికి. ఆ లాస్ట్ కైలో తీసాము మనము. ఇప్పుడు అటు నుంచి తోలుకుంటా వచ్చాడు. అవును, అటు నుంచి తోలుకొని వచ్చాక ఇప్పుడు మనం లాస్ట్లో వచ్చాము. ఇంకా ఒక్క అయ్యి ఉంది, ఈ కై తోలాలి. ఈ కై కొద్దిగా ఉంది, అయిపోద్ది. ఇంకా అది తోలితే రేపు బోధి తోలేది. అంటే నీళ్ళు వేసేదానికి ఈ మొక్కల మధ్యలో బోధి తోలుతారు. రేపు కానీ వీడియో తీస్తాను ఒకటి. అదిగోండి ఈ పట్లో ఇంకా దీంట్లో ఒక కానీ బాగలేదు, ఇప్పుడు పోతుంది ఒకటి. అదండి ఇదిగోండి బాగా దిగుతుంది. అంటే పోయినసారి గొర్రె బాగా లోతుగా దిగింది కాబట్టి ఇప్పుడు బాగా దిగుతుంది గుంటక పొలుగు. ఇంకేం ఉండవు చెట్లు కానీ. ఇదిగోండి తొంగ అంతా ఊడిపోయింది చూడండి, ఏం లేదు. ఇదిగోండి అంతా గెట్ల లేసి వచ్చేస్తుంది. ఇంకా దీంట్లో ఒక పట్టు వస్తే సరిపోద్ది. ఇంకా రేపు బోద్దోలే వీడియో కానీ తీస్తాను. ఈ వీడియో ఇక్కడ దాకా ఎండ్ చేస్తున్నాను. వెల్కమ్ టు టుమారో వీడియో. అంటే రేపు వీడియో పెడతాను. ఇదే కైలు బోద్దోలేది. ఓకే, థ్యాంక్ యూ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్.